가는 물길 걸었어요. 인형의 슬픈 거리는 비명을 쏟아내고 차가운 얼음꽃처럼 꼼짝없이 갇혔습니다. 고도의 빙하길로 우리는 미끄러져 아우성 아비규환 마녀가 다녀갔을까. 밀지마 살려주세요. 쓰러지는 청춘들은 힘없이 나의 문을 닫았습니다. 친구의 생일 초대. 우리는 마지막을 노래했을까. 엄마를 기다리는 아이의 울음소리가 온 우주를 떠돌아다니다가 엄마 품을 찾았습니다. 쓰나미 밀려와서 초토와 극빛 구름이 되어 쓸쓸한 별이 된 싶어도 다시는 볼 수 없는 당신. 이제는 그곳에서 편히 쉬소서. 불러도 대답 없는 이름이요. 로안 서경서. 너는 알고 있는가? 깊어가는 가을 잔서리에 곱게 피어있는 국화꽃을 바라보면서 이태원 골목에서 157명의 영혼들이 채 피어보지도 못하고 하나 둘 쓰러져가는 안타까운 슬픔에 저 하늘 끝까지 울려 퍼지네. 누군가에겐 소중한 딸, 누군가에겐 소중한 아버지, 누군가에겐 위대한 어머니, 누군가에겐 둘도 없는 친구.
떨어지고 꽃이 지면 향기가 없어지고 강물이 흘러 바다가 되는 것을 너는 알고 있는가? 밤 깃들이도 강새님을 불러보는데 불러보고 울어보고 목이 터져라 소리쳐 불러봐도 대답 없는 님이시여 다음 생에는 검푸른 호수에 내려앉아 반짝이는 별빛처럼 영원히 빛내소서.